फ्रंट ग्लास चेंज अयिंदि अलाना रागने बं पंपर खचिता एंबड पोवाले आ बं पटको अटे वीकेंड आ बं मनदी का बं की पैसा कटा अच्छे पद वेल को दुकाण बंद जाग्रत उ रेप नम्बा ट्रयल पता अटे वीक्तर को गंगाधर दाका इपड़ेना अम्म अटे वीकेंड मूड गंटल के अच्छी एटनवर आया लग्गम अना अंत पुण्यत्टर सर बंड की इक रस्ट इकड़ ची डोर इकड़ी इवन चूपेड़ना एन कं मल्ल भयानी अद्जेपले भयान रिटर्न डिखी लेव इंडिका विस्टा डिक्की ओके ओरिजिनल डिक्की व्हील पाना जाकू जाकराड बनले रेंडु व्हील पालन उन्नाई बनले रेंडु व्हील पालन उन्नाई चेके एदि वस्तदो अदि पेट्टी मिगता इंकोटि तीसेय डिक्की ओके डोर लाइट रचिंदी रेंडु लक्षला एडु वेला रेंडु वंदला नलपै किलोमीटर उंदी सार रीडिंग ग्यारंटी लेदु एंदुकंटे बंडी रेंडु वेला पदमूडु मॉडल दी टैक्सी प्लेट नुंची ओन प्लेट अयिंदी रीडिंग अडगद्दु एदैना उंटे बंडी चेक चेसुकुनुडु अंते देरि चूद्दामा रेंडु लक्षला पदिहेनु वेलु रीडिंग एट्ला टैंपरिंग अयिंदनेदि मीकु अंदरिकि चूपेड़ता इंदुलो एंत उंदि सार रेंडु लक्षला एडु वेलु उंदा इयो कस्टमर मर्चिपोयिंडि एंदि रेंडु लक्षला ऐदु वेलु अप्पुडु बंडि रिपेर अयिंदि तर्वात रेंडु वेल रेंडु लक्षल पदिहेनुकु इयो इदि उंदि एप्पुडु डेटु रेंडु वेल इरवै ओकटिदि इंदुलो डेटु कूडा उंदि रेंडु वेल इरवै ओकटि रस्टिंग फ्रंट पोजिशन ओरिजिनल शशि ओके अप्रान्लु ओके बानट शोरूम बानटे इधी टीडीए इंजन क्वार्टर जेट का बंडी एक्जेंट बंडी अयिते कादु सर ओके उंदी बंडी दा पट्टुको नमस्ते जय श्री राम भारत माता की जय वंदे मातरम इटु मित्रुलंदरिकी शुभ सायंत्रम नेनु मी विलासागरम रमेश मादी उम्मडि करीमनगर जिल्ला जगित्याल नुंडी करीमनगर रूट लो मारुति शोरूम अपोजिट टीचर्स कॉलनी दारूर तेलंगाणा ई रोज 7th अक्टोबर 2023 शनिवारम ई रोज विडेस्तुन्ना इदि क्वार्टर जेट इंजन कादु टीडीआई अदि मीकु ओके अयितेने कोंकोरि एंदुकंटे मल्ला टीडीआई की क्वार्टर जेट कु चाला डिफरेंट उंटदि बंडि कोंचेम मेंटेनेंस एक्कुव उंटदि टीडीआई क्वार्टर जेट अच्छे मेंटेनेंस उंटदि अंदुकोसम चेप्तुन्ना डीजिल बंडी मैलेज तक इस्तदि क्वार्टर जेट अच्छे 24-25 इस्तदि इदैते 18-20 लोपे 18-20 अंत अंतक मिंचि मैलेज रादु एलएस बेसिक मॉडल ओनली पवर शेयरिंग मात्रमे अस्तदि पवर विंडोस रावु 2,07,000 किलोमीटर उंदि अदि ओरिजिनल कादु नाकु तेलिसि बंडि बागा तिरिगि उंटदि कस्टमर रीडिंग तक्कुव चेसि तीसुकोच्चिंडु मन दग्गरिकि अदि कूडा प्रूफ मीकु चूपेट्टिन 2021 ने 2,15,000 किलोमीटर अल्ल सर्वीस रिकार्ड उंदि తర్వాత ఇప్పుడు మనం 2023 అక్టోబర్ అంటే 2024 దగ్గరలో ఉన్నాం అందుకోసమే చెప్తున్నా బండి మనది కాదు సార్ మన దగ్గర కమ్మకానికి వచ్చింది 2013 జనవరి మ్యానుఫ్యాక్చరింగ్ 2013 జూనో జూలై రిజిస్ట్రేషన్ ఉంది ఇన్సూరెన్స్ లేదు ముంగట రెండు సీల్ టైర్లు ఉన్నాయి ఎనకల టైర్లు 50% ఉంటాయి ఫ్రంట్ గ్లాస్ రిప్లేస్ అయ్యింది బానెట్ నుంచి డిక్కి వరకు ఏ పీస్ మారలే ఇటు చూడు ఓయ్ ఫోన్లో చూడు అంటే ఏం అవసరం మనకు
బానెట్ నుంచి డిక్కి వరకు ఏ పీస్ రిప్లేస్ కాలేదు బండికి రస్ట్ వచ్చింది రెండు మూడు జాగాల్లో అది కూడా మీకు చూపెట్టినా మీకు ఓకే అయితేనే కొంకోరి లేకపోతే సార్ మళ్ళా బండి చూసి అన్ని నచ్చి అడ్వాన్స్ ఇచ్చి నాలుగు రోజుల తర్వాత మీరు నాకు ఇది చెప్పలే నాకు అది చెప్పలే షోరూమ్ ట్రాక్ అన్నావు ఇప్పుడు షోరూమ్ ట్రాక్ లా 20,000 దాకానే ఉంది 30,000 లేదు 30,000 దాకా షోరూమ్ ట్రాక్ అన్నావు కదా నువ్వు అని పైసలు రిటర్న్ ఇస్తా నాకు ఆడు తెలుసు ఈడు తెలుసు అంటే పప్పులే ముడికే ఎందుకంటే ఈ బండి నాది కాదు నా దగ్గరికి అమ్మకానికి వచ్చింది నాకు ఏదైతే బండి గురించి తెలుసో అదే మీకు చెప్తున్నా మీకు ఓకే అయితేనే వీడికి వచ్చి బండి చూసుకొని అడ్వాన్స్ ఇవ్వు మళ్ళీ బండి చూసి అడ్వాన్స్ ఇచ్చి నాలుగు రోజుల తర్వాత మీకు ఏదో రకంగా బండి నచ్చకనో రేట్ ఎక్కువ అయిందో కలర్ నచ్చకనో నేను మళ్ళీ నాకు మీరు మోసం చేసి అది ఇదే అని మళ్ళీ పైసలు రిటర్న్ ఇవ్వమంటే ఇయ్యం ఎందుకంటే మీరు ఇచ్చిన పైసలు మేము ఓనర్కి ఇచ్చేస్తాం మళ్ళీ ఇక్కడికి వచ్చి న్యూస్ ఏం చేయొద్దు మీరు బ్లేమ్ కాకూరి మమ్మల్ని బ్లేమ్ చేయకూరు ఎందుకంటే నేనేం దీనిలో లక్షలు సంపాదించలేను నేను కేవలం 10,000 మాత్రమే తీసుకుంటా ఆ 10,000 కోసం మీతో పెంటనే పెట్టుకోలేను కాబట్టి క్లియర్ గా చెప్తున్నా నాది స్టేట్ ఫార్వర్డ్ బిజినెస్ నేను వెనకాల ఒకలాగా ముంగట ఒకలాగా మాట్లాడా ఇట్లనే మాట్లాడతా ఇట్లనే ఉంటా చాలా మంది కస్టమర్లు ఇటు కత్తే గంత గట్టిగా మాట్లాడుతున్నాయన్నట్టు నా వాయిస్ కొంచెం ఎక్కువ వస్తుంది స్లోగా గుసగుసలు పెట్టరాదు నాకు ఇక ఇట్లనే ఒక బండి మన దగ్గరికి ట్రయల్ పోతా నచ్చిండు సరే అని ట్రయల్ పోయిండు బండి పట్టుకొని పోయిండు బైక్ ఇడ పెట్టిండు ఇప్పుడే వస్తా అన్నారు 3 గంటలకు వచ్చారు ఏడు దాకా వేరు భయ్య అంటే గంగధరల పెక్సరోళ్ళ ఫంక్షన్ హాల్ పెళ్లి ఉండే పోయి పెళ్లిలో దీనిచ్చినామన్న గసంటోళ్ళు ఉంటారు ఇది కలియుగం ఎవరిని నమ్మడానికి లేదు అంత దొంగన కొడుకులే కానీ చెప్పుకోం బయట పడితే తెలుస్తుంది మన ఇప్పుడు మనం ఒక పెద్ద 10 అంతస్తుల బిల్డింగ్ కట్టుకున్నాం రెంట్కి ఇస్తా అని టూలెట్ బోర్డు పెడతాం చాలా మంది వస్తారు చూస్తారు ఒక సార్ మేము ఈ రెంట్కి మాకు కావాలి మేము అని అడ్వాన్స్ ఇచ్చిపోతారు 1 మంత్లో 15 డేస్లో 1,000 రూపాయలు భయాన్ని ఇస్తారు తర్వాత వారం 10 రోజులకు వచ్చి ఈసారి మాకు వెళ్ళొద్దు మాకు వేరే కాడ దీనికంటే బెటర్ దొరికిందంటే హౌస్ ఓనర్ రెంట్ రిటర్న్ ఇస్తాడు అడ్వాన్స్ కార్ల బిజినెస్ కూడా అంతే ఏదైనా ల్యాండ్ కూడా అంతే మనం ఎక్కడైనా భూమి చూసినాం నాకు నచ్చింది వేరే వాళ్ళు కొంటా అంటే కూడా మనం పోయి మాకు కావాలని 5,000 10,000 ఎక్కువ మాట్లాడుకొని మనం కొనుక్కుంటాం అడ్వాన్స్ ఇస్తాం తర్వాత పేపర్ రాసుకుంటాం అందులో కూడా క్లియర్గా భయాన జప్తాన్ని ఉంటుంది వాళ్ళు తర్వాత 4 రోజులకు వచ్చి అన్న భయాన జప్తాన్నాక నువ్వు గట్టెట్టు ఉంటుంది నాకు మినిస్టర్ తెలుసు నాకు ఎమ్మెల్యే తెలుసు నాకు ఆ పోలీస్ ఆఫీసర్ తెలుసు నాకు సర్పంచ్ జడ్పీడిస్ అంతా మా వాళ్ళే ఓ 10 మందిని వేసుకొని వచ్చి లొల్లు పెడితే పైసలు ఇస్తారా కొంచెమన్నా నాలెడ్జ్ ఉండాలి మనకు బండి కళ్ళ కనబడుతుంది మనకు నచ్చింది మనం చెక్ చేసుకున్నాం ఓకే అయితేనే భయాన్ని ఇవ్వాలి భయాన్ని ఇస్తారు 4 రోజుల తర్వాత వచ్చి నాకు భయాన వాపసి నాకు వాడు తెలుసు నాకు ఈడు తెలుసు భయాన్ని ఇచ్చినప్పుడు ఎవరు తెలదా భయాన్ని ఇస్తారు ఇంకోళ్ళకి అమ్మకుంటే ఎత్తిరి మీరు కొనుక్కోకపోతుంది మేము ఓనర్ కొడుతుంది మీకు ఓనర్ ఏమంటుండు బండి నాకు సంబంధం లేదు భయ్య నేను రూపాయి రిటర్న్ ఇయ్యా మీరు ఏమైనా ఉంటే ఆయనతో మాట్లాడుకొని ఓనర్ అంటాడు మేము తీసుకునేది 10,000 రూపాయలు మీరు 20,000 ఇస్తే మేము 20,000 మీకు ఇవ్వాలి ఇదేం పద్ధతి సార్ మరి ఆయన చిన్నపిల్లల ఏం తెలియని వాళ్ళంటే అది కూడా కాదు ఫుల్ నాలెడ్జ్ ఉంది ప్రపంచం అంతా తిరిగిన అంటారు బండి గురించి మొత్తం తెలుసు అంటారు భయాన్ని ఇస్తారు మా 4 రోజులకు అద్దా అంటారు ఇట్లా జరుగుతున్నాయి ఎందుకంటే నేను నా బండి కాకపోయినా నా బండి అయినా నేను బండి గురించి క్లియర్గా చెప్తా మీకు ఓకే అయితేనే నా దగ్గర దాకా రారు లేకుంటే రాకూడదు ఎందుకంటే నాలాగా చాలా మంది బండ్లు అమ్ముకునే వాళ్ళు ఉన్నారు కానీ నేను బండి ఏది ఉన్నా దాని గురించి క్లియర్గా ఈ బండి 150,000 చెప్తుండు కస్టమర్ బండి ఫుల్ రస్ట్ వచ్చింది నేను క్లియర్గా చెప్పిన ఈ 150,000 బైక్ కొనుక్కునే వ్యక్తి కారు కొనుక్కుంటాడు అది వాళ్ళ ఇష్టం మళ్ళీ కింద ఎక్కడెక్కడ డ్యామేజ్ అయింది ఏం జరిగిందో అది కూడా చెప్తున్నాం మేము రీడింగ్ గురించి కూడా చెప్తున్నాం ఏదైనా ఒక్కటి పొరపాటున మర్చిపోయి కింద మేము చెప్పకపోతే అవ నువ్వు గ్లాస్ మారింది చెప్పలేదు కదా నాకు అద్దు బండి గ్లాస్ మారిందంటే యాక్సిడెంట్ అయినట్టేనట గ్లాస్ మారితే యాక్సిడెంట్ అయితే బానట మారది ఫ్రంట్ పొజిషన్ మారది పిల్లర్లు మారాయి అప్రాన్లు మారాయి గ్లాస్ గిట్ట యాక్సిడెంట్ దాకా బండి అక్కడ దాకా వేయిందంటే అది నేను యూట్యూబ్లో వీడియోనే పెట్టా రోజుకు 2-3 బండ్లు ఇటు దాకా వచ్చి వాపసు వెళ్ళిపోతాయి ఏమైందన్న వీడియో పెడతలేవంటే ఇలా వీడియోలో చెప్పదు కానీ చెప్తున్నా భయ్య సారీ ఏమనుకోకురి బండిలు బోర్ల పడి యాక్సిడెంట్ అయ్యి అందులో ఎవరికన్నా ఏమైనా అయిన బండ్లు కూడా నా దగ్గరికి వస్తాయి నీళ్ళలో మునిగిన బండ్లు కూడా వస్తాయి మేము క్లియర్గా కస్టమర్కి ఏం చెప్తామంటే అన్న మేము ఈ బండి వీడియో చెయ్యం ఆయన ఏమంటాడంటే అన్న నువ్వు 10 అని వీడియోలో చెప్తున్నావు కదా నువ్వు 30 తీసుకో నువ్వు 20 తీసుకో నువ్వు 40 తీసుకో వీడియో వేయి నువ్వు చెప్తే పోతుందంటే నేను 20,000 30,000 ఆశపడి వీడియో చెప్తా వేరే వ్యక్తి నన్ను నమ్మి బండి కొనుక్కొని పోతాడు కొంకపోయిన వ్యక్తి 4 రోజుల తర్వాత ఆయనకు విషయం తెలుస్తుంది నేను ఈ అమ్మిన వ్యక్తికి మొత్తం పేమెంట్ ఇచ్చేసి ఉంటా వాళ్ళు ఇస్తే నేను వీళ్ళకి ఇస్తే నేను ఆ 20-30 తీసుకొని సైలెంట్ అవుతా ఈయన విషయం తెలిసిన తర్వాత ఇంకో 10 మందిని వేసుకొని వస్తాడు ఈయన ఎవరిని అడుగుతాడు నన్ను అడుగుతాడు నీకు పైసలు ముట్టినే నువ్వు వెళ్ళిపోతావు నువ్వు సీసీ పేపర్ కూడా ఇస్తావు నిన్ను అడిగితే నువ్వేమంటావు నేను బండి అమ్ముకున్నా భయ్య ఏదైనా ఉంటే మీరు ముందు చూసుకోవాలి ఇప్పుడు అడిగితే నేనేం చేస్తా సెకండ్ హ్యాండ్ వల్ల గ్యారంటీ లేదు ఇగో ఈ డైలాగులు ఉంటాయి అందుకే దయచేసి అందరికి చేతులు జోడించి రిక్వెస్ట్ చేయిందంటే మీరు మంచి బండ్లు అయితేనే ఇడిదాకా తీసుకురారి మళ్ళీ మీరు హైదరాబాద్ నుంచి వచ్చినా నేను మాది బాగా దూరం అన్నా మహబూబ్నగర్ నుంచి వచ్చిన నాకు డీజిల్కే బాగా పైసలు అయినాయి ఇడిదాకా అత్తకి ఇట్లా నారాజ్ చేస్తావా నీకు పొగరు బాగుంది నువ్వు యూట్యూబ్లో ఒకలాగున్నావు బయట ఒకలాగున్నావు ఇది పద్ధతి కాదు అన్నా నేను ఎట్లున్నా ఇట్లనే ఉన్నా నేను ఒకని పైసల కోసం
పెండ దీనే బాపతి కాదు నా కాదు నేను పని చేసుకుంటున్నా నేను బండి గురించి క్లియర్ గా చెప్తున్నా మీకు ఓకే అయితేనే బండి చూసుకొని బయానీలు ఇరి మంచి బండి అయితేనే నేను వీడియో ఎత్తా లేకపోతే చేయ్యా నా దోస్తు బండి తీసుకొచ్చినా కూడా సార్ ఇది యాక్సిడెంట్ అయ్యింది మా తమ్ముని బండి మారుతి స్విఫ్ట్ ZDI డ్రైవింగ్ మా వేరే పక్క ఊలే ఊలేనే దోస్తులు అరే పెళ్లి కోతమని బండి తీసుకోపోతే బండి చార్జ్ చేసి పెడితే ఏం చేసిన అలా పెళ్లికి అందరు ఎక్కినాక మావని కొడుకు ఆటోమేటిక్ బండి ఆయన సెల్ఫ్ కొట్టిండు బండి గేర్లుంది పోయి పెంట బొందల వాటది పెంట బొందల వాడితే అది మళ్ళీ మేమే పంచాయతీ చేసి షోరూమ్ లో వేపించి ఆ బండి యూట్యూబ్ లో వీడియోలో క్లియర్ గా చెప్పిన బండి పెంట బొందల వాడ్డదని ఆయన ఖమ్మం నుంచి ఒక సార్ వచ్చిండు ఆయనకు నచ్చింది కొనుక్కొని పోయిండు తమ్ముడు బండే కదా పెంట బొందల వాడ్డదని అబద్ధం చెప్పి అమ్మల్న రేపు పొద్దుగాల ఆయనకు విషయం తెలితే షోరూమ్ కు అయిన తర్వాత ఇది బోర్ల పడ్డ సార్ మేమే వేసినామంటే ఆయన ఊకుంటాడా మళ్ళీ నలుగురు వేసుకొని నాగిరికి రాడా అన్న మేము ప్రశాంతంగా పని చేసుకుంటూ పోతున్నాం మాకు గొడవలతోటి పంచాయతీలతోటి ఏం సంబంధం లేదు దయచేసి కిరికిరి పంచాయతీ ఉన్న వాళ్ళు నాకు రాకురి నాకు ఉన్న హైదరాబాద్ నుంచి ఒక ZDIకి డిజైర్ కు అడ్వాన్స్ ఇచ్చిండు ఆయన బండి మొత్తం అది కానే లేదు 100 క్వశ్చన్లు ఉన్నాయి ఆయన గంత అనుమానం ఉంది అసొంటోళ్ళతో నేను డీల్ కూడా అయ్యా నాకు రోజు మస్తు మంది ఫోన్లు చేస్తారు నేను ఏ రకంగా నమ్మాలి నీకు అన్ని పైసలు ఇచ్చి మేమెట్లా నమ్ముడంటే సార్ మీరు నాకు ఫోన్ చేయకూరని చెప్పారు నమ్మకం లేని వాళ్ళతో మనం దందా వేయలేం భయ్యా నమ్మకం ఉంటే నా దగ్గర దాకా అత్తారు లేకపోతే వదిలేస్తారు ఇప్పుడు నేను హైదరాబాద్ సార్ సఫారీ స్టోమ్ పైసలు పంపిండు తీసుకొచ్చి ఇచ్చిన అంతకు ముందు కువైట్ నుంచి ఒక డాక్టర్ షాప్ డబ్బులు పంపించిండు గుంటూరు తీసుకొచ్చి ఇచ్చిన చిలకలూరుపేట అయినా 26 లక్షలు ఇచ్చిండు ఫార్చునర్ తెచ్చి ఇచ్చిన దానికంటే ముందు వీడియోలు చూడరు ఎంత మంది ఎన్ని పైసలు ఇచ్చారు నేను డైరెక్ట్ నా ఇల్లుకి ఇది నా ఊరికి ఇది నా కథకి ఇది అని ఇంత క్లియర్ గా చెప్తున్నా అయినా కానీ మళ్ళీ ఇడికొచ్చి బండి చూసి అంత అయిపోయి బయానాలు ఇచ్చి లేకపోతే మొత్తం పేమెంట్ ఇచ్చి పేపర్ల కాడ కొన్ని ఆపి పేపర్ వచ్చినాక అన్న బండికి టైర్లు నువ్వు సీల్ టైర్లు అన్నావు కదా సీల్ టైర్లు లేవు రెండు టైర్లు ఏరు వచ్చినాయి అంటే దానికి నేనేం చెప్తా పానాలకే గ్యారంటీ లేదు భయ్యా నువ్వు బండిని అడిగినోడు ఇలా మాట్లాడినోడు రేపు ఉంటాడో ఉండడో తెలియదు మనం మనకు నాలెడ్జ్ లేకపోతే మెకానిక్ తోలుకపోవాలో వేరే 2000 తీసుకుంటాడు వేరే 2000 కక్కుర్తి పడితే లక్షలు లక్షలు వీక్తాయి పట్టణ మంది మెకానిక్లు ఉన్నాడు ఎవరో ఒకరు అన్న నీకు 2000 ఇస్తా కరీంనగర్ జగిత్యాల ఒక బండి ఉంది పోయేదన్నా ఖర్చులు పెట్టుకుంటా అంటే మెంబర్ రాడా పొద్దంతా అక్కడ పానాలు చదివినా 2000 రావు అరే ఉట్టిక పోయితే 2000 వస్తున్నాయి దా సార్ పోదామంటాడు మీ వాడు కాబట్టి మీ గురించి బండి గురించి క్లియర్ గా మీకు చెప్తాడు నా దగ్గరికి చాలా మంది వస్తారు అన్న నువ్వు ఎంతకన్నా నమ్ముకో నాకు 20 పక్కగెట్టు నాకు 15 పక్కగెట్టు అంటే మేమే 10 తీసుకుంటున్నాం 6 గురం 7 గురం కలిసి ఇక నీకు 20 పక్కగెడితే కస్టమర్ ఏం కావాలి నేను కిరికిరి పనులు ఏ సార్ నా మీద నమ్మకం కొద్దీ ఎవరైతే నాకు డబ్బులు ఇచ్చి బండ్లు తెప్పించుకుంటారో నిజాయితీగా వాళ్ళకి బండ్లు నేను తీసుకొచ్చి ఇస్తున్నా నా దగ్గర కలిసి బయనాలు ఇచ్చి మమ్మల్ని ఇబ్బంది ఈ బండి నాది కదా సార్ నా దగ్గరికి అమ్మకానికి వచ్చింది 2013 జనవరిలో తయారైంది 2013 జూన్లో జూలైలో రిజిస్ట్రేషన్ అయింది టాక్సీ ప్లేట్ నుంచి ఓన్ ప్లేట్ అయింది ఎందుకంటే అప్పుడు ఉమ్మడి ఆంధ్రప్రదేశ్ ఏపీ నెంబర్ రావాలి ఇప్పుడు టీఎస్ నెంబర్ ఉంది ఒరిజినల్ కాదు ఏమైంది కస్టమర్ ధర 1,50,000 చెప్తుండు బార్గెనింగ్ ఉంది టీడీఐ ఇంజన్ ఓన్లీ పవర్ స్టీరింగ్ మాత్రమే వస్తుంది పవర్ విండోస్ రావు మాన్యువల్ బండి కస్టమర్ ధర 1,50,000 బార్గెనింగ్ ఉంది టాటా ఇండికా విస్టా టీడీఐ ఎల్ఎస్ బేసిక్ మోడల్ ఎల్ఎస్ వేరియంట్ ఇది ఇలా క్వార్టర్ జెడ్ ఇన్లలో విఎక్స్ ఉంటుంది టాప్ మోడల్ బండి ఇలా టీడీఐలో విఎక్స్ రాలేదు దీనికి కస్టమర్ ధర 1,50,000 చెప్తుండు బార్గెనింగ్ ఉంది తెలంగాణ రిజిస్ట్రేషన్ టీఎస్ ఉంది ఉమ్మడి ఆంధ్రప్రదేశ్ బండి కానీ అయితే అదర్ స్టేట్ నుంచి రావాలి లేదంటే టాక్సీ ప్లేట్ నుంచి ఓన్ ప్లేట్ అయి ఉండాలి రీడింగ్ ఒరిజినల్ కాదు ముంగట రెండు సీల్ టైర్లు వెనకాల టైర్లు 50% ఉంటాయి యాక్సిడెంట్ బండి కాదు రీడింగ్ ఒరిజినల్ కాదు ఇది బండి స్టోరీ వీడియో మొత్తం చూడు వీడియోలో బండి నస్తే మా ముగ్గురన్న నమ్మ నెంబర్ బోర్డు మీద ఉన్నాయి ఓళ్ళ కన్నొక్కలకు ఫోన్ చేస్తారు ఓనర్ లైన్ లకు తీసుకొని మాట్లాడిస్తాం 150,000 చెప్తుండూ బార్గెనింగ్ ఉంది మాది ఉమ్మడి కరీంనగర్ జిల్లా జగిత్యాల హైదరాబాద్ నుంచి 200 కిలోమీటర్లు కరీంనగర్ నుంచి 50 కిలోమీటర్లు ఉంటుంది ఫ్రీగా మీకు బండి ఓకే అంటేనే ఇక్కడ దాకా రండి సార్ చూడండి నచ్చితే మేము ఓనర్ని మీ ముంగట్నే మాట్లాడతాం డీల్ ఓకే అయితే మీరు ఓనర్కే డబ్బులు కొట్టుర్రి మీరు ఒకవేళ డీల్ క్యాన్సిల్ చేసుకున్నా ఓనర్ తోటే మాట్లాడుకోరి మమ్మల్ని ఇబ్బంది పెట్టకూరి మీరు ఇబ్బంది పడకూరి ఓకే సార్ మళ్ళీ ఒకసారి అందరికీ జై శ్రీరామ్ భరత్ మాతకి జై వందే మాతరం జై హింద్ థ్యాంక్ యూ